তুমিতাইন দুইজন মুরব্বি মানষে গাউত বেইজ্জতি কাম কররায়, আর তুমাতানর উপরে মাঝে মাঝে বিচার অয়, তুমাতানর কিতা শরম লজ্জা নাই নি? ও চেয়ারম্যান সাব, আমি কিতা আপনারে কইছি নি আমার শরম লজ্জা নাই? শরম আছে গতিকে তো তাইরে আমি বিয়ার প্রস্তাব দিছি, নাই নি গো এলেনা? প্লিজ। অয়, অয়, বুড়া লেটলেটা বেটারে বিয়া করবার লাগি তাই ঠেকছে একবারে। ও মাতুরি। ওবা, মুখখান বন্ধ করো দুজনে, বেশরম বেলজ্জা অকল। ওগো হেলেনা বইন, তুমি কও, কিলা বিচার করলে তুমি খুশ অইবায়? Please chairman sub, please chairman sub, তাই তারে বিয়া করিলে খুশি অইগেলো নে। আমি তো তাইরে বিয়া করলাম অনে, কিন্তু মাঝখানো তুই হামাইয়া তো বেড়া লাগাই দিছস। ওবা, দুজনে কিতা মুখ বন্ধ করবায় নি, না থানার হাওলা লইতাম? চেয়ারম্যান ভাই, থানাত দিলে একজনরে দেইন, আর একজনরে আমি বিয়া করমু। ছি, ছি, ছি গো বইন, তোরও দেখি শরম লজ্জা কুন্তাও নাই। চেয়ারম্যান সাব, অউ খরাপর ছল্লা পাইয়া নায় নি, শরমরে ঔষধ কইয়া খাইলাইছে। বইন, তুমি কও চাই, বেশি তুমার লগে কে লাগে? দুইওগু শয়তান, রাস্তাঘাটো পাইলে আমারে যে সাতানি সাতায়। মাই গো, বিয়া করতে রাজি নায়, খালি প্রেম করিলিতা। ওবা, কটাই মিয়া আর মদরিছ মিয়া, কান খুলিয়া হুনো। আর যুদি তুমিতাইন তান লগে লাগালাগি করো, আমি কিন্তু সুজা থানাত যাইমু। না, না, প্লিজ, আমি আর ইতা করতাম নায়। তাই এই বিচার দিলাইলো। আমিও করতাম না। যাই গি আপনার। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম, যাও। মনো রাখিও কিন্তু আমার কথা হুন, যাও। ওই, মনো আছে, প্লিজ। বুড়া অইছে ইটা। একবারে বাদর বুড়া। জি আচ্ছা, আপনার বিচারে আমি খুব খুশি অইছি। তা আমিও যাই গি। আচ্ছা, যাও, যাও। আসসালামু আলাইকুম। তেরা ভাই ঘরো নি বা? ও তেরা ভাই। ঘরো তো, ও তো ঘুমো আছলাম। কিতা অইছে? ওই, ওই, ইবায় বাপর বিচার করার চেয়ারম্যানে, আর তুমি বাড়িত ঘুমাইরায়। হ্যাঁ? বিচার? কিতার বিচার? আমার বাপে কিতা চুরি করছইন নি? না মার্ডার করছইন? কুনুগুরে কিতা বাড়ি মারি মারিছইন নি? কিতার বিচার কও? চুরি বা মার্ডার যুদি করতা, এর পরেও ভালা অইলো নে। ছি, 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 বুড়া বয়সো। ও বইন, ইলা তেনা না ফেছাইয়া, তেনা না ফেছাইয়া, সুজা বরাবর আম্বর খানো যাওগি, বুঝছো নি? কিতা ঘটনা অইছে? আমারে একটু খুলাসা করি কও। পথে ঘাটে যে বাপ একজনে হেলেনা বুয়াইর লগে রং তামশা করইন, হি খিয়াল রাখো নি? আল্লাহ মাবুদ, অখন জানটায় কিতা কয় কও চাইন, কিতা কয় কও চাইন? ও সীমা, ইটারে রং তামাশা কও কেনে তুমি, হে? তে কিতা কইতাম? পিয়ার মহব্বত কইতাম নি? ওই, ওই, ওই তো, পিয়ারও কইতে পারো, মহব্বতও কইতে পারো, আর লগে যদি কও ভালোবাসা, ইটাও কইতে পারো। এর লাগিও তো কই, দুষ্টর ঘরো দুষ্ট অইছে। আর ও বাপর ও ফুয়ার গেছে নি, আমার ভাইয়ে আমারে দিতা বিয়া। ও সোনা মাই, ও ময়দার বস্তা, ও আটার বস্তা, তুমারে নি আমি বিয়া করতাম? ও সোনা মাই গো, আর খাইয়া কাম পাইছি না। আমার বাপর কিতা প্রেম করার অধিকার নাই? তুমি বেল্লা দিয়া আইছো তেরা মিয়ার গেছে, কিতার লাগি আইছো? প্রেমের টানে আইছো, মায়ার টানে আইছো, কি বুঝি লিছি আমি। আর আমার বাপর অধিকার নাই, নাই নি? আমার বাপ নাই নি? কত বড় শয়তান বেটি, দেখরায় নি? কিতা মাতলো? দেখরায় নি, আইছি বালার লাগি, আর মাতে কিতা? বালা, বাবা, বালাই অইলো কিলা, বালাই অইলো কিলা? আইও আমার বাপর বাসা রাখলে। যেমন বাপ, এমন ফুয়া। ও মাই গো, ও আঙ্গুল দি মাতিয়া গেল নি? ও ময়দার বস্তা। আর ময়দার বস্তা কইতো না, যে প্রেম নষ্ট অই যাইবো। প্রেম নষ্ট অই যাইবো, ঘুমটা নষ্ট। ঘুমটা নষ্ট করলে গো। ও মাই গো। এই রে, হ্যাঁ, কত সুন্দর সুন্দর গরু। না অইলাম বালা গরু। যদি অইতাম তো দিলাম। পারতাম না। ওরে, আরে, hello, hello, please, please. খুললে একটা মিনিট সময় দিয়া যাও। ওকে, ওকে, নো প্রবলেম। কিতা কইতে? কথা আগবো। খুললে প্লিজ, 1 মিনিট। ও এলেনা, তুই কিলা আমার কথাখান চেয়ারম্যানর গেছে বিচার দিলে? আমি এমন কি ভুল করেছিলাম? তুমি রাস্তাঘাটে আমার ইজ্জতর উপরে হামলা চালাইরায়, আমি কিতা বিচার দিতাম না নি? ছি, ছি, ছি। মানুষে ধন সম্পদর উপরে হামলা করে, তোর এমন কোন সম্পদো আমি হামলা করলাম, তুই আমার ইজ্জতর উপরে উঠি গেলে? একটু খুলে বলো, প্লিজ। আমার এমন কিতা আছে জানোস না নি? উঙ্গা মাইলে নেওরা বুড়া, তে কিলা কস? আমার নাক সুন্দর, আমার চোখ সুন্দর, আমার ঠুট লাল, ইতা কিলা কস? ও এলেনা, মানুষে প্রেমো পড়লে ইতা কইন। আমি তো তোরে কইয়াও হিকাইতাম পারলাম না, আর না কইলে তো প্রেম টিকে না। এরে হুনো, আমার সাফ সাফ কথা, আমি তুমার লগে প্রেমও করতাম নায়, বিয়াও করতাম নায়। কারণ খান কিতা বলিবায় নি, প্লিজ? কারণ তুমার বয়স চকি দিকি পার অইগেছে, যে কুনু সময় তুমি ডুব দিলাইতে পারো। আমি আর দ্বিতীয়বার লাড়ি অইতাম চাইরাম না। ঠিক আছে, আমারে বিয়া করিস না, কিন্তু প্রেম খান চালাইয়া যাওয়ার সুযোগ খান করিয়া দিস, প্লিজ। আম খাইয়া বড়া ফালাইবার সুযোগ কররায়, উঙ্গা বুড়া শয়তান কুনখান। ও এলেনা, প্লিজ, প্লিজ, আমার কথা খান হুনলে না। হায় রে হায়, হায় রে হায়। কিতা করতাম? দেখবে গো বেটি, মদরিছে বুদ্ধি দিছে, খাসা বুদ্ধি। আমি তো কইরাম, ও দুনিয়ার মাঝে সবে প্রেম করে, সবে প্রেম করে। আমি তো তোমার লগে প্রেম করলাম। দেখিস পড়বে, দেখিস পড়বে, পড়লে মরি যাবে বেটা। ও, আমার বাবার কিতা প্রেম করার অধিকার নাই? তুই কোথায়? তোর ইমানে কর বেটা। বুঝছিস নি? ও, হ্যালো আঙ্কেল। এই, আমার নাম আঙ্কেল নি? জি না, জি না, জি না। আপনার আস্তা শরীলে, আস্তা বদনে মদরিছ, মদরিছ আঙ্কেল। আর একবার আঙ্কেল ডাকলে চড় মারি দিমু। হেই, আমার বংশর কুনুগুর নামর হেষেদি আঙ্কেল আছে নি রে? হে, আমার বংশর কুনুগুর নামর হেষেদি আঙ্কেল নাই। আমি অইলাম খাঁ, মদরিছ খাঁ, মানে খান বংশর মানুষ। চাচাজি, কিতা কইতা চাইরা, অখানতা কইলাউক্কা। চাচা, আপনার গুষ্টিরে গুল্লি মারি পানিত ভিজাই থউক্কা। হে, অখন আমি কিতা কইতাম চাইরাম, অখান কই দেই। হেই, হেই, খাড়া, খাড়া, খাড়া। কারে কইলে পানিত ভিজাইয়া থইতে? ও চাচা, ইতা বাদ দিলাও রবা, হে কিতা কইতো চার, অখানতা হুনিলাও রবা। ওই, ওই, অখান হে কইছে, আমি কিতা কইতাম, অখান হুনিবার লাগি কইছে, বুঝছো নি? ও চাচা, ওই যে আপনে আমার বাবার লগে, শ্রদ্ধেয় বাবার লগে যে কম্পিটিশন কররা, ইটা তো ঠিক না রে বা চাচা। হ্যাঁ? আপনার ইনসাফ কুনানো? আপনার থাকি আমার বাপ বয়সে একটু বেশি, তান আশা দুনিয়াত বাঁচবা কম, এর লাগি আমি কইরাম, তাইন যেবায় আগ বাড়ছইন, ইবায় তো আপনে আগ বাড়তা নাও পারইন চাচা। একটু সুযোগ দিলাম না কেনে আমার বাপরে? মাইলে নেওরার ফুয়া, মাইলে নেওরা, শিয়ানা মাল, বাপর রায়বারি করাত আইছো। হেই, তোর বাপর বয়স 80-র গেছে আইছে, বিয়া করার বয়স রইছে নি আবো? ও আল্লাহ মাবুদ, কিতা কইতাম রে বক্কর। ও চাচা, আমার বাপে তো একটা অপশন দিছইন তুমারে। তাইন কয়টা দিন আগে প্রেম করিলাইন না নে। প্রেম করিয়া তান একটা তৃপ্তি মিটাইলউক্কা রে বা। আর তুমি পরে তিনবার কবুল কইবায়, কবুল, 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 বিয়া করিয়া তাইরে লইয়া যাইবাগি। অত শেষ। দুইজন দুই বুড়া, বাটি যদি চলি যাও না কেনে বা? এই, কিতা? এই, কিতা? আমার চকুর সামনে থাকি হরি যা, নাইলে দেখরে নি। কিতা? দেখ। এই, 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 বক্কর রে। যা, যা, যা। যাইরাম তো। যা। যাইরাম তো। এ, খবরদার, বাড়ি মারবে না, বুঝছো? নে মার, মুশি। নে মার। বড় বাদ মানুষ বা তুই, বড় বাদ মানুষ তুই। পাইলই, তোর কটাইরে পাইলই, জিকাইমু। ও অগুনি ফুয়া তোর। ওই, নাই গো, তোমার কই দো। মাইলে নোড়া বুড়া। ও বেটি সুমা, ও সুমা। কিতা গো চাচি? ও বেটি, তোর ভাই ঘরো নি? জি না চাচি, ভাই ঘরো নাই। ও চাচি, তুমারে একটা কথা কইতাম আছলাম। ক গো মাই। চাচি, চাচা মরার পর থাকি তুমি গাঁওত ঘন ঘন চক্কর দিরায়। মানষে তো ইতা বাদ কররে গো চাচি। ও মাই, মাই গো, তুমি কুন স্কুলর মাস্টরনি? আমারে অত উপদেশ দিরায়, আর গাঁওর খবর তুমি অততা জানো কিলা? চাচি, আপনে আমারে ভুল বুঝরা। গাঁওত কটাই চাচা আর মদরিছ চাচারে লইয়া মাতামাতি চলের। তারারে লইয়া মাতামাতি চলের, তো আমি কিতা করতাম? তারা দুইজনর মাঝখানো তো আপনে, সমাধানটা তো আপনেউ করা লাগবো। হে বেটি, আমি তো কইতাম চাইছলাম না, আর এখন না কইয়াও পাররাম না। তুই যে সিধা তেরারে লইয়া দিনে দুপুরে ফষ্টি নষ্টি করস, ইতা কিতা গাঁওর মানষে দেখইন না নি? মাতলে তো আপনে বেজার অইযিবা। আমরার তো অখন করার সময় গো। এরপরেও তো আপনার লাখান অত বেফাইসামি কররাম না। যা গো ফুড়ি, কিচ্ছু কইলাম না, খালি তোর ভাইরে পাইলই। অইছে, যাও, যাও, আইয়া কিতা করবায়? দেখি, অউ রাস্তায় যাইমু। আর কত অপেক্ষা করতাম? হ্যাঁ। ও মদরিছ, প্লিজ, প্লিজ, একটু সময় বাইরে দেও। তুমারে আমি অত অপেক্ষা করলাম, কেনে জানো নি? কেনে? এরে, তুমি তো আমার হুরু ভাই, বড় ভাইরে এক জেরা, এক জেরা সুযোগ দেও, প্লিজ। কিতা সুযোগ? কিতা সুযোগ? কিওর সুযোগ দিতাম তুমারে? অউ যে, তাই মাইলে নেউরি এলে না, অগুতা আমারে দিলাও, তুমি আমার পথর কাটা হরি যাও, ভাই আর কদিন বাঁচমু, মরি গেলে নিবায় গিনে। অউ হুনো শয়তানর মাত, ঘুরি ফিরি এক কথা, অউ কথা কইবার লাগি আগলাইছো নি? হুনো তুমারে কই, আমি তুমার 11 বছরর হুরু, লাস্টিং করমু আমি বেশি। তুমি চাও নি তাই দ্বিতীয়বার বিধবা অইতো? ও মদরিছ, প্লিজ আমার কথা তুই বুঝ। ঘটনা অইছে গিয়া, আমি তো চাইরাম না তাই বিধবা অউক, তুইও দোয়া করবে আল্লায় যেন আমারে নেক হায়াত দেয়। অয়, অয়, দোয়া অখন থাকিনু আমি শুরু করিলিরাম, বুঝছো নি? আচ্ছা, আচ্ছা রে ভাই। কাইলকুর ভিতরে তুমি যাতে ইন্না লিল্লাহি অই যাও। ই কিতা কস? ও মদরিছ, কাফিরর লাখান মাতিস না, আমি তোর বড় ভাই নায় নি রে? অউ অনউ তো বেশেবো, অনউ তো বেশেবো বড় ভাই কই, আর নাইলে অউ লাঠি দিয়া আইজকে মার্ডার করিলিলাম অনে, কারণ থানাত যাওয়া লাগবো আমার। দূর, দূর, খরাপ, খরাপ। খরাপ আমি নায়, খরাপ তুমি, বুড়া কালো তুমার ভীমরতি ধরছে। ও মদরিছ, অউ আইলায় নি জাগাত, অউ বুড়া গতিকে তো চাইরাম ভাইরে এক জেরা সুযোগ দেও, সাধখান মিটাইয়া যাই। দূর মিয়া, আল্লাহ আল্লাহ করো, কাইল বাদ পরু মরি যাইবা, আর হেঙ্গা করার কাম নাই। ও মদরিছ, প্লিজ, দেখলায় নি, আমারে জিতা কয়বর দিলার নিয়া। মানলায় না, মানলায় না, মদরিছ রে। ও মদরিছ, আমার দুঃখ খানি রে মদরিছ। মানলায় না, মানলায় না রে। এলে না কই, তাইরে আমি মাতাইতাম অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম। আমি আপনারে সালাম দিলাম না, আপনে চেয়ারম্যানর লাগি দিছি, আমার আবার কুনু ইচ্ছা নাই আমি আপনারে সালাম দিতাম। আচ্ছা, কউক্কা চাইন, ওই যে আমার বাপে আপনার কিতা তো ক্ষতি খান্তা করছইন, কউক্কা চাইন। কেনে মাতরা মিয়া? কিতা অইছে? আপনে আমার বাপর স্বাধীনতার উপরে হস্তক্ষেপ কেনে করইন কউক্কা চাইন, এই? তান কিতা বুড়া অইলা হরি কিতা অইলো? তান কিতা ওই সাধ আহ্লাদ নাই নি? কউক্কা চাইন। আমি কিতা না করছি নি যে তান সাধ আহ্লাদ নাই? কিতা কইতায়? না পেচাইয়া সুন্দর করি কও। আমার বাজানে হেলেনা বুয়াইরে দেখিয়া মনে অয় তান একটু ভালা লাগছে। তানরে দেখিয়া মনে অয় তান একটু পছন্দ অইছে। এরলাগি তান মনো অন্তরর মাঝে একটু প্রেমের রেশকি আইছে। হিখানর মাঝে আপনে এই 16 ধারা এটা জারি করিলা নে, কউক্কা চাইন। হায় রে হায়, ও তেরা মিয়া, হেলেনা কিতা তুমার বুয়াই নি? চেয়ারম্যান ভাই, আমি লয় লতুব ইতা একটু কম বুঝি, বুঝছইন নি? অখন যেটা করতা, অখান আমি কই, একটু তা মন দিয়া হুনুক্কা। আমার বাপ বুড়া অইগেছইন, বয়স 80-র গেছে। অখন কউক্কা চাইন, তান আর কয়দিন বাঁচবা? এরলাগি কইরাম, তাইন যেবায় আগ বাড়ছইন, ওবায় একটুতা সাহায্য করিলাইন না কেনে? তান আশা খান্তা পূর্ণ অই যাউক। ছি, ছি, তেরা মিয়া, তুমি অত জঘন্য। তুমি আমার ইউনিয়নো থাকো কিলা? তুমারে ই ওয়ার্ডো তুমারে রাখছে কে? তুমার মেম্বার কে? ছি, ছি, আপনে আমারে কইছইন নি? তে কিতা কইতাম? না, ওহো, আপনে আমারে কইছইন নি, ছি, ছি। সুজা যাওগি। বাপ যেলা ফুয়া অলা অইছো মিয়া। জি না, জি না, সুজা যাইতাম না। আমার বাপর প্রেম, ফুয়া জোয়ান থাকতে কিতা আমি ছাড় দিলাইমু নি কউক্কা চাইন? বাপর বিয়া দেখছি না, মার বিয়া দেখছি না। আব্বায় যখন এবার লালচ ফালাইছইন, তানর লালচ পূর্ণ অইযিবো, আমিও বিয়া দেখিলিমু। খালি চেয়ারম্যান অইয়া ঠেকছি রে তেরা মিয়া। আর নাইলে থাবড়াইয়া দাঁত ফালাইলাম। লামাইয়া মাতরা, চেয়ারম্যান, আচ্ছা বুঝছি, ভুল অইগেছে, অইযিতো পারে তো, তো কিতা অইছে? অখন শুন নামলো কিলা? বুঝছি। ও ভাই, ও ভাই, ও ভাই, ও ভাই, যাও। আব্বারে ডাক দিলাইমু কিন্তু, আব্বারে ডাক দিলাইমু। যাও কইছি। আব্বারে ডাক দিলাইমু। আবার চাও কিতা? দেখরাম তুমি সুন্দর সুন্দর জুব্বা ফিনছো, জুব্বা ফিনছো। তুমি আজির বিরাট চেয়ারম্যান অইছো। আমরা ইলা পাস করিলিমু। 14 ভোটে বেশি পাইয়া পাস করিলিমু। পাগলর ঘরর পাগল অইছে। ইয়াল্লা, ইয়াল্লা। ও সোনা, তুকাইয়া আমি হেরান অইগেছি, একবারে সয়লাব অইগেছি। তুমারে তুকাইয়া পাইরাম না। আমারে কেনে তুকাইতায় তুমি? পাউরি গেছো নি? হিদিন বাড়িত গেছলাম, বাপর ভালা খবর দেওয়ার লাগি। আমারে উঠি কিতা কইছলায়? ময়দার বস্তা আমি, না নি? আটার বস্তা আমি। ও, তারে তুমি ভালা খবর কও কিলা? ওগু ভালা খবর অইলো নি? তে কিতা কইছলায়? ভুলি গেছো নি? বাপর কুকর্মর খবর দেওয়াত গেছলাম। আমারে তুমি কিতা কইছো? আমি ময়দার বস্তা, আটার বস্তা, না নি? পাউরি গেছো এখন, মনো করি দেখো। ওই, ওই, মনো কররাম, মনো করতে অইলে ভাবনা চিন্তা করতে অইলে একটু সময় দিতে অইবো তেরা মিয়ারে। ওই, ওই, কইছি তো, আটার বয়দা কইছি, বস্তা কইছি, ময়দার বস্তা কইছি। কেনে কইছি? ইখানো বুঝা লাগবো। তুমি কিলা কইলায়? আমার বাপর অতা কুকীর্তি। তুমার আমার কিতা? প্রেম। আমার বাপর ওই হেলেনা যে তান লগে কিতা? প্রেম। আমি করতাম পারি, আমার বাপে কেনে করতে পারতো না? এর লাগি আমি কইরাম, ইখানো চললো কিতার লাগি? মনো রাগ গুসা রাখইন না গো, মনো রাগ গুসা রাখইন না। এর লাগি তো আমি ভুলি গেছি, ভুলিয়া তো আইছি তুমার সামনে। কথায় আছে নানি, বাপে বেটা আর গাছে গুটা। তুমি তুমার বাপর লাখান অইছো। ও আল্লা মাই, আল্লা মাই গো। আচ্ছা, অউ যে একটা মাত মাতলায়, তুমি অত সিধা কেনে? মানষে তেরা মিয়ারে সিধা কয়, তেরা মিয়া থাকি আরো সিধা, আরো সিধা অইলায় গি তুমি। আমি আমার বাপর লাখান অইতাম না তে, তুমার লাখান অইতাম নি? ময়দার বস্তা না, আর কইতাম নায়, আর কইয়া বেড়া লাগাইতাম চাইরাম না। আমি তো আমার বাপর লাখান অইমু। অইছে রে, বসো না, তুমি খালি উল্টা উল্টাউ মাতবায়। তুমার লগে উবাইয়া মাতলে আমার লগে তুমার লাগি যাইবো। আমি আমার পথে যাই। লাগতো কেনে? ইনো লাগা কিতা? লাগতো নায়। লাগতো, অত দিন গেছে, এরপরে তুই অত নির্দয়া কেনে রে গো সুমা? ও আল্লা মাবুদ, ও আল্লা, বুঝে না কেনে রে বা, বুঝে না কেনে? অত নির্দয়া অইলে চলবো? চলবো নি, কোথায়? নির্দয়া। আমার কিতা ভালা লাগছে নি অতদিন যে একলা একলা তুমার লগে দেখা করছিলাম না? ও তো প্রেম নাই মনে উঠছে। অখন তো বুঝিলিছি, তেরা মিয়ার দিল খুশ অই গেছে, বুঝছো নি? এর লাগি তো আমিও তো বেহায়া লাখান তুমারে খুঁজিয়া আইছি। আমি তুমি উল্টা মাততে আমি গুসা করমু না নি, কও চাই? ওই, ও, করবায় তো, করবায় তো গুসা। আচ্ছা, ও যাইতায় কুনো নকো? যাইতায় কুনো? যাইতাম ও বাড়ি। কোন বাড়ি? আও, যাইতায় নি আমার লগে, আও। যাইমু তো। ওই যে খালি যে তাইর কত বড় সাহস, আমারে তাই উঠিয়া কয়, আমি বুঝি দুই বেটার মাঝখানো। মাই গো মাই, তাইর কত বড় সাহস। ও হেলেনা, ইজ্জত তো কম খুয়াইলাম না। কও, একলা একলা কিতা মাতি মাতি আর? অউ যে সমুজর ফুড়ি, মা আর বাপে দুনিয়াত থইয়া গেছে, তাই বুঝি অই গেছে আমার গার্জেন। ওহো, রং নম্বরে মনে অয় ডায়াল করিলিছে। আচ্ছা, বুঝাইয়া কও চাইন, তাই কিতা কইছে? আমি বুলে কটাই আর তুমার মাঝে পড়িয়া প্রেমর হাবুডুবু খাইয়ার। ইখান তো হাছা কইছে, দুইজন কিতার লাগিতে, মরলে তো একজন লইয়া মরতায়। হরি যাও, আমার মন মিজাজ খুব খারাপ, আর নাইলে খুন খারাপি করিলিমু। হেই, তোর বাটে তো লাগের তোর বাপে গুতে কুনুদিন প্রেম করছস না। প্রেমরে কইরে ফেম, ফেমর। প্রেম কইরাছেন আইয়ুব নবী, তার প্রেমে জুলেখা বিবি গো। ও প্রেম করতে দুই দিন, ভাঙতে একদিন, এমন প্রেম আর কইরো না দরদি। প্রেমের মরা জলে ডুবে না। প্রেমর মরা জলে ডুবে না, নায় নি? ও তো গুড়িত গেছো কি? তুমার প্রেমর জ্বালা লইয়া তুমি থাকো, আমি তুমার লগে নাই। চণ্ডীদাস আর রজকিনী, তারা প্রেমের শিরোমণি গো। ও প্রেম করতে একদিন, ভাঙতে দুই দিন, এমন প্রেম আর কইরো না দরদি। প্রেমের মরা জলে ডুবে না। ও জুতা রে, তুমি কদিন গেলায় রে? টেকার খরাহি, আর জুতা ফিনতাম নায়। দরকার লাগে অখন খালি পাওয়ে আটবা। হ্যাঁ, কটাই মিয়া খালি পাওয়ে আটবা। এই, এই, খরা, খরা, খরা। আস্তা দিন কই আছলে? আর তোরে আস্তা দিনর মাঝে পাওয়া যায় না কেনে? ইয়া আল্লাহ রে বাবা, আমি তো তুমার কারণে রে বা, ও গাউর মাঝে বার অইছি। সবর লগে ইচ্ছা করি দেখা করলাম। তুমি যেরা সামনে দি আগবাড়াইয়া যাইতা পারো আব্বা। হ্যাঁ? এই খরাপর ফুয়া, আমি কুনবায় আগুয়াইয়া যাইতাম? আমি কিতা চেয়ারম্যান না মেম্বার অইতাম? না বাবা, ইলা কুন্তা নায় তো। আমি তো ওই যে হেলেনা যে, হেলেনা, আমি তান কথা মাতরাম। ও আব্বা, আমি বুঝতাম পাররাম। ইখানো ওই যে মদরিছ আঙ্কেলে একটা ফেস মাররা। ও আল্লাহ, অত বেশরমরে আমি জন্ম দিলাইছি নি? এই, ই বেশরমর লাখান বাপর লগে মাতরে কেনে? তোরে ইতা পাকনামি মাতার লাগি কে কইছে? আব্বা রে বা, আমার তো মাইজি নাই। আর মাইজির বিয়াখান তো আমি দেখছি না, বুঝছো নি? অউ সুযোগ অইছে নি আব্বা, তুমি এখান বিয়া করিলাও। তে তুমারও শখ মিটি গেল। আর আমিও দেখিলাম, আমিও বাপর বিয়া দেখিলাম আব্বা। ও সোনা মাই গো, ছোট বড়, ছোট বড়, হল্লে নি, হল্লে নি তা কি? ফাটাই লইছে একবার। গুলাম খানোর, গুলাম খানোর, কার লগে কিতা মাতা লাগে, অখানও জানে না, অখানও জানে না। খবিস খানোর। আপনার গেছে এক দরকারে আইছলাম। আপনে তো আগে আমার বইনরে বিয়া করতার প্রস্তাব দিছলা, এই সময় আমি রাজি অইছলাম না। আমি চিন্তা করলাম আমরা গরিব মানুষ, আপনার মতো তো অত বড় বড় লোকর লগে আমরা মানাইতো নায়। তো এখন আমার বইনরে আমরা লেখাপড়া করাইয়া একটু মানুষর মতো সুশিক্ষা দেওয়াইছি। অখন যদি আপনে রাজি থাকইন, তে আমার বইনরে আপনার আতো তুলিয়া দিতাম। ভাইসাব, আপনে আইছইন, আমি খুব খুশি অইছি। আমার মা নাই, বাপও লন্ডন। আমি আমার আব্বার লগে একটু ফোনে মাতিলাই। জি অয়, আপনে আপনার আব্বার লগে মাতিয়া আমারে জানাইন যান। জি অয় ভাইসাব, জানাইমু। ভাইসাব, একটা কথা কইতাম আছলাম, অউ যে তেরা মিয়ার লগে মনে অয় আপনার বইনর একটু বেড়াছেড়া আছে, অউ বিষয়টা একটু দেখবা। জি অয়, বইনরে কইছি, খাঁটি ইংরেজি ভাষায় নিমু, তবে তেরা মিয়ার লগে বিয়া দিতাম না। জি, ও তেরা মিয়ার বাপরে তো চিনো। তেরা মিয়ার বাপ আর লগে ওই যে আমরার মদরিছ মিয়া, দুইজন মানুষ এলাকাটারে জ্বালাইয়া খাই। সুমা, তুমি কিতা কইরায়? আরেকবার কও চাইন। এক কথারে বারবার কইতাম চাইয়ার না। তুমি চাও নি আমার ভাইয়ে আমারে কাটিয়া গাঙ্গো ফালাই দিতা? না, না, ইখান তো আমি কুনু সময় চাইতাম না, কুনু সময় চাইতাম না। সবেউ সবর বইন ভাগ্নিরে সুখে শান্তিতে দেখতো চায়, আমার ভাইয়েও আমার সুখ চাইরা। অয়, তুমার ভাইয়ে তুমারে পড়াইয়া শিক্ষিত বানাইছইন। ও সুমা, আমার বাপে আমারে ইস্কুলো দিতা, কিন্তু পড়ালেখা তো আমার ভালা লাগতো না। আর ভালা লাগা না কারণে আইজ আমি তুমার অইতাম পারলাম না। তেরা ভাই, ইটা খালি তুমার ব্যাপার নায়, তুমার বাবারও দোষ আছে। তাইনও এলাকার মদরিছ বেটারে লইয়া হেলেনা চাচির লগে অনেক রং তামশা কররা। খবরদার, খবরদার কইলাম। অত সময় সবতা মানিয়া নিছি, আর মানিয়া নিতাম না। কত বড় সাহস তুমার সুমা, হে? আমার বাপরে লইয়া তুমি আজে বাজে কথা কইরায়। আমার বাপর কিতা প্রেম করার অধিকার নাই নি? অবশ্যই আছে। ওই যে আমি তুমার লগে মাতরাম, ইগু একটা প্রেম, ইগু বুঝি লিতায় তুমি। তুমার আমার প্রেম, প্রেম ঠিক আছে। তুমার বাপ বুড়া বেটা, কিতা বিধবা বেটি? গুতা মারি দিমু, গুতা মারি দিমু, গুতা মারি মারি দিমু। ও আমার ঠিক নাই। এই, বুঝ না, আমি বুঝি না নি? চেয়ারম্যানর বাতাস পাইছো তুমি, নায় নি? আমারও তাই গাইরা, তেরা মিয়ারও তাই গাইরা। চেয়ারম্যানর জো পাইছো, চেয়ারম্যানর লগে বিয়া বইতায়। অখান আমি বুঝি না নি? ইখান তো ঘুরে ঘুরে কওয়া লাগে নি? শিক্ষিত বানাইলিছইন ভাইয়ে। শিক্ষিত বানাইলিছইন, কিন্তু সুশিক্ষায় শিক্ষিত অইবো, খালি শিক্ষিত অইলে অইতো নায় গো। অত বড় কথা। আমি বুঝি, সবতা তো বুঝলাম। হ্যাঁ, ও চেয়ারম্যান, চেয়ারম্যান, বাতাস পাইলিছি আমি। ঘটনা অইলো, কটাই ভাই থাকিন আমি কিন্তু তান 11 বছরর হুরু। তুমি যুদি আমারে বিয়া করো, তে সুন্দর একটা সংসার অইবো, একটা বাইচ্চা, না না, বাইচ্চা কাইচ্চা তো অবশ্যই অইবো। বুঝছি তো রে বা, এখন আমি কিতা করতাম? আস্তা গাঁও উড়ি গেছে তুমার আমার ইতা বিষয় লইয়া, বুঝো না নি? ইনো তো আমি গাঁও উড়াইছি না, যা উড়ানির কটাই ভাই উড়াইছইন। বুঝছি তো, এর বাদেও বুঝো না নি? আমিও বিয়া বইতাম চাই রে ভাই, কিতা করমু? ও তো অখানউ, বুঝছো নি কিতা? কটাই ভাই ইনো কিতা? না, তুমরা মনো মাঝে কুন্তা নিও না, আমি কিন্তু তুমরারে ডিস্টার্ব করতাম আইছি না। হেলেনা, তো তুই আমারে মাফ করি দিস, তোর লগে ভাইয়া আর লাগতাম নায়। কিতা অইছে কটাই ভাই? মদরিছ, আমার কারণে আমার ফুয়ার স্বপ্ন ভাঙ্গি গেছে। সুমার ভাইয়ে কইছে, তার বইনরে আমার ফুয়ার গেছে বিয়া দিতো নায়। তে কার গেছে বিয়া দিতো? কটাই ভাই, অখন কিতা করা যায়? আমরার চেয়ারম্যানে বিয়া করতো। ও যাইরাম চেয়ারম্যানর গেছে, দেখি তাইন কিতা কইন। খাড়াও কটাই ভাই, আমরাও যাইমু চেয়ারম্যানর গেছে, দেখমু গিয়া তাইন কিতা লাগি আখতা ধরি মাঝেদি উদাই গেলা বিয়া করার লাগি। চলো। চলো। হ্যালো আব্বা, জি, আপনে যখন কইরা, দেখি তাই ভাইর লগে মাতিয়া। জি, জি, তারা মানুষ ভালা আছে, মানুষ ভালা আছে। জি, মানুষ ভালা। বাবাজি, আইজকু বড় অসহায় অইয়া ভিখারির বেশে তুমার দরজাত আইছি রে বা, আমারে ফিরাইয়া দিও না। কোন ব্যাপারে? আমি তো কিচ্ছু বুঝলাম না, আমারে বুঝাইয়া কউক্কা। অউ তেরা মিয়ায় সুমারে হুরুবেলা থাকি খুব বেশি ভালা পায়। অখন হুনলাম তুমি বুলে সুমারে বিয়া করিলিতায়। জি অয়, হাছাউ হুনছইন, আমরার মাত ফাইনাল অই দিবো আইজ। ও চেয়ারম্যান, অত নির্দয়া অইও না রে বা, মাফ চাই। আমার ফুয়াগে নাওয়া খাওয়া ছাড়ি দিছে। আমি তো তুমার তাইন লাখান গাঁওর ইজ্জত মাররাম না, শরীয়তর ভিতরে থাকিয়া বিয়া কররাম। তুমি তাইন দুইজনে তো এলাকার রাড়ি বেটি হেলেনার লগে বাধ্য অইতা, ইতা তুমার তাইনর লগে মাতিয়া কিতা অইতো? ছি, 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 ছি। ও তুমার তুলসী পাতা, চেয়ারম্যান সাব, আইজ দুইটা সহজ সরল মানুষর দীর্ঘদিনর ভালোবাসা তুমার লাগি নষ্ট অই যার। কিতা কইতা চাইরায় তুমি? কিতা কইতাম চাইরাম, এখনো কিতা বুঝছো না নি? তুমি আমারে কতবার খারাপ প্রস্তাব দিছো, এলাকার মানষে জানতো নি? হ্যাঁ? ও মদরিছ, ই কার গেছে আইলাম রে? আমরা তো খুব ভালা মানুষ মনো করতাম তানরে। অত বড় একটা প্রস্তাব লইয়া আমি অনো আইছি নি? আমরা তো হেলেনার লগে অনেক দম তামশা করছি, কিন্তু ডাইরেক্ট তো কুপ্রস্তাব দিছি না। একটা কথা আছে না নি, 18 ঘরে পঞ্চায়েত, 16 ঘর চুর, ইনো তুমি বিচার কিতা পাইবায়?